สวัสดีครับ สำหรับแลงนี้ก็ถือโอกาสได้ฤกษ์ยามดี ขึ้นป้ายปักป้าย ก็ขอให้พ่อแม่พี่น้องเฮาเป็นทางเลือกอีกทางเลือกหนึ่ง หลังจากผมอยู่สายผู้นำมาก็นับหลายสิบปี ดังนั้นก็ถือโอกาสเปลี่ยนเส้นทาง มีความตั้งใจอย่างมากเลยครับ อย่างสูง เพื่ออยากมาพัฒนาบ้านเมืองในหมู่บ้าน ในชุมชน ในตำบลโนนกลาง 12 หมู่บ้านเฮา บ่ว่าสิเป็นทีมงานพ่อจอยเมืองมน สายสมบัติ พ่อประหยัดดีนิน แล้วก็พ่อหมูลพูนมากนะครับ มีความตั้งใจนะครับ บ่ว่าสิเป็นด้านการท่องเที่ยวในเชิงอนุรักษ์ของภูกระแต ส่งเสริมแม่ค้าแม่ขายให้มีรายได้เกิด ส่งเสริมด้านวัฒนธรรมประเพณี อยากให้มุ่งเน้นถึงวัฒนธรรมประเพณีที่สืบทอดมา อยากให้มีรูปธรรมเกิดขึ้น หรือว่าในด้านถนนหนทาง ไฟแสงสว่าง ความอยู่ดีกินดีของพ่อแม่พี่น้องเฮา อันนี้คือนโยบายหลัก มุ่งหวังอยากให้พัฒนาในตำบลเฮาเกิด เข้ามาในครั้งนี้ อาสาเข้ามาแล้ว มุ่งหวังในเงิน เน้นการพัฒนาครับ บ่ได้มุ่งหวังทั้งผลประโยชน์ บ่ได้มุ่งหวังของแสวงหาสิ่งผลประโยชน์ต่างๆ แล้วก็มีใจรักการพัฒนาของหมู่บ้านของตำบลเฮา ดังนั้นขอฝากเพื่อพ่อแม่พี่น้องเฮาเป็นทางเลือกในทีมงาน ให้ไว้วางใจในทีมงานของผมนะครับ ในสอน วงศ์อินทร์ ขอโอกาสสักครั้งจักสมัย ดีบ่ดี 4 ปีค่อยว่ากันใหม่นะครับ ถ้าบ่ดีก็ให้พ่อแม่พี่น้องบอกได้ว่าได้ ตักเตือนได้ เป็นคนง่ายๆ ติดดิน บอกกล่าว ทักทาย คบง่าย สบายๆ ครับ ทั้งไลน์ทั้งเฟซ ทักได้ตลอด 24 ชั่วโมง งานบริการเต็มที่นะครับ ดังนั้นก็ขออาสาในครั้งนี้พร้อมทีมงานทั้งสามสี่คนนะครับ พร้อมกับผมเอง